네, 안녕하세요. 다시 한번 인사드리겠습니다. 송가인이여라. 네, 오늘 이렇게 전업사 가요제 가인이를 초대해 주셔서 진심으로 감사합니다. 어떻게 앞서 무대에 이렇게 참가자분들 노래 잘 들으셨어요? 마음속으로 1등을 찍으셨나요? 저도 이제 대기하면서 참가자분들의 노래를 들었는데 어떤 분을 뽑아야 될지 모를 정도로 실력들이 너무 출중하셔가지고 저도 못 뽑을 정도로 심사가 어려웠을 것 같습니다. 너무너무 잘하죠? 여기 계신 분들은 솔직히 다 가수신 것 같아요. 네, 참가자분들께 박수 한번 주세요. 네, 좋은 결과 있길 바라겠습니다. 네, 어떻게 우리 어머니 아버지 안 추우세요? 안 춥다면 사실 거짓말이야. 가인이도 추워 죽겠는데. 여러분 감기 걸리시면 안 되니까 신나게 몸도 흔드시고 박수도 많이 쳐서 몸에 열이 좀 나게 하셔야 돼요. 아시겠죠? 가만히 계시면 더 추워요. 아시겠죠? 감사합니다. 네, 저희 팬카페 어게인분들도 이렇게 성읍에 다 와주셨습니다. 아유, 여기까지 뒤에까지 이렇게 많은 분들이 와주시고 저기 멀리도 이렇게 서서 공간이 없어가지고 네, 안녕하세요. 네, 가요제를 다음에는 더 큰 곳에서 해야 될 것 같습니다. 공간이 너무 작아, 그쵸? 앉을 자리도 없어. 의자를 700개는 깔았다고 했는데 700개가 뭐야? 한 3000개는 깔아야 될 것 같아요. 많은 분들이 이렇게 와주셨는데 네, 감사합니다. 또 이어서 가인 노래 이별가라는 노래 들려드리겠습니다. 함께 즐겨주세요. 감사합니다. 앞에 모니터 오면 가져가세요.
네. 좋으세요? 네, 아유, 감사합니다. 너무 많은 분들이 와주셔가지고, 어디를 봐야 될지 모를 정도로, 네. 감사합니다. 가인이가 또 정읍에는 또 두 번째로 온 것 같은데, 가인이를 또 여기 와서 실제로 보신 분들이 있을까요? 아우, 절반 이상이 실제로 또 보셨고, 실제로 보니까 어때요? 뭐라고요? 이뻐요! TV에는 얼마나 못나게 나왔길래 실제로 봐도 이렇게 이쁘다고 해주세요. 아, TV도 예쁘고? 아유, 감사합니다. 여러분들이 사랑해주시는 만큼 대고되고 이뻐져서 노래도 열심히 하는 가수 되겠습니다. 감사합니다. 네, 이어서 가인 노래 엄마아리랑 들려드리겠습니다. 함께 즐겨주세요. 감사합니다. 마이크 소리 조금만 더 올려주세요. 그러지. 많이 먹었어요. 자, 다 같이 머리로 벨붕 한번 들어볼까? 반짝반짝! 좋다! 자, 이쪽도! 흔들흔들! 아리랑, 아리랑, 아라리랑, 아들
감사합니다. 네, 감사합니다. 네, 아니 엄마리랑을 부르는 동안에 우리 객석에 앉아 계신 우리 어머니께서 눈물을 이렇게 흘리셔가지고 친정 어머니가 저를 너무너무 좋아해 주셨어요. 돌아가셨어요. 아이고 어머니 생각이 많이 나셨겠어요. 네, 아이고 울지 마세요. 네, 네, 이 엄마리랑의 노래가 즐거우면서도 슬픈 노래인 것 같아요. 그래서 다 우리 어머니들이 생각나는 노래인 것 같습니다. 네, 감사합니다. 또 이어서 간이 노래를 또 들려드릴 건데, 네, 이쪽도 봐달라고요? 네, 아이고 인사드리죠 제가. 네, 감사합니다. 아니 뭐 하다가 이제 늦게 와가지고 그 뒤쪽에 자리가 없어가지고 거기 서 있었어요. 일찍 와가지고 자리를 잡았어야지. 내년에는 일찍 오세요. 아시겠죠? 감사합니다. 네, 감사합니다. 네, 정말 많은 분들이 오셔가지고 다치지 않게만 조심해주세요. 네, 감사합니다. 또 가인이가 최근에 또 신곡이 나왔어요. 서른도 선배님께서 주신 선물인데 사랑의 만보라는 노래예요. 들으신 분들도 있고 처음 들으시는 분들도 있겠지만 가인이가 이번에 최초로 춤을 춰요. 30cm 이상 안 움직이는 가인이가 살짝 이렇게 춤을 춰보려고 하는데 여러분 같이 함께 이렇게 살짝 움직여 주실 거예요? 날도 추우니까 한번 움직여 볼까요? 그럼 여러분도 같이 가인이와 함께 신나게 흔들어 주시면 감사하겠습니다. 아시겠죠? 네, 사랑의 만보 들려드리겠습니다. 감사합니다. 우리는 서로
봤는데 괜찮았어요? 네, 사실 춤이 아니라 거의 율동 수준이라서 네. 그게 큰 반응은 없는 것 같은데 그래도 춤이란 걸 쳐봤어요, 가인이가. 이뻐해 주세요. 우리 어머니는 아까 울다가 지금 웃으셔가지고 큰일 났어. 울다가. 감사합니다. 춥지 않으시죠? 이제 좀 흥이 올라오시죠? 벌써 마지막 곡 신나는 메들리만 남겨두고 있는데 이번에는 마지막 신나는 메들리니까 신나게 더 즐겨주셔야 돼요. 아시겠죠? 그래야 지금 이제 심사 집계가 이제 나오니까 얼른 들어야 됩니다. 아시겠죠? 신나는 메들리 들려드리고 인사드리겠습니다. 메들리 갑시다! 자, 나가지 박수! 자, 뒤에 계신 분들과 옆에 계시는 분들도 박수! 용감 한바라기 심어볼 수 있지요 군인한 노랑 바람이 서시 오네 그의 인사도 누가 몰아갔나 늙으신 부모님을 내가 모시고 에야 나를 쳐 사대를 쳐보라
감사합니다. 앞으로도 건강하시고 행복하세요. 여러분 감사합니다. 감사합니다. 아이고.